화가 난다고, 화가. 장난입니다. 맛있어요. 안녕하세요, 짭짭입니다. 여러분, 진짜 오랜만에 먹방으로 돌아왔습니다. 오늘은 제가 진짜 너무너무 좋아하는 만두 먹방 시작하겠습니다. 제가 머리를 어제 감고, 이거는 최신 유행 스타일이에요. 일어나 머리로 바로 이렇게 스타일링해서 나가는 게 요새 최대 인기 스타일이라고 하잖아요. 오늘 그 스타일로 한번 준비해봤습니다. 우와우. 아직 좀 초보예요, 초보. 만두 맛있게 먹어보겠습니다. 제가 진짜 좋아하는 고기만두, 김치만두부터. 여기는요, 좀 다쳤습니다. 뜨거워요. 와, 진짜 맛있어요. 매운데 최고. 아, 진짜 만두 다들 좋아하시죠? 전 만두 진짜 좋아요. 이번에는 단무지를 살포시 이불처럼 얹어가지고 뭐라고? 따뜻하대요. 단무지 이불 덮고 들어갑니다. 이거거든요. 진짜 맛있어. 좀 매우니까 고기만두로 중화하니까 또 짜장면 같이 먹고 싶다. 다음에 짜장면 준비. 오케이. 고기만두 입 벌려. 고기도 좀 오버했죠. 진정. 입 벌려. 고기만두 들어간다. 진짜 맛있어요. 야, 진짜 맛있어요. 여기 진짜 좋아하는 곳이거든요. 이름이 왕순만두인가? 사장님 직접 만드세요. 그래서 맛있습니다. 이번에는 또 단무지 이불 덮고 뭐라고? 얘는 좀 덥대요. 그래도 어쩔 수 없이 단무지 이불 덮고 먹어보겠습니다. 살찐 게 아니고 얼굴 많이 부었네. 자고 일어나서. 야, 살쪘어요. 지금 거의 5kg 정도가 쪘습니다. 괜찮아요. 빼면 돼요. 또 단무지랑 같이 먹으니까 진짜 맛있네요. 또 단무지 이불을 살포시 덮어주겠습니다. 전 개인적으로 고기만두가 더 맛있어. 조금 매콤한데, 저 매운 것도 잘 먹으니까. 근데 매운 건 잘 못 먹어요. 근데 이렇게 같이 먹으니까 조합이 좋습니다. 너무 맛있어. 여러분, 만두는 진짜 사랑입니다. 제일 좋아하는 음식 제육볶음, 만두, 국밥, 비빔밥 진짜 좋아요. 이번엔 솔직히 이 두 개를 같이 먹고 싶거든요. 지금 여기 다쳐가지고 입을 못 벌리니까 하나씩. 오케이. 김치만두. 왜 이렇게 맛있어. 솔직히 더 먹고 싶거든요, 지금. 근데 참아야 돼요. 그쵸, 여러분? 참자. 다이어트 하지 말까요? 는 해야지. 만두, 김치만두 하나 더. 티가 너무 쫄깃쫄깃해서, 그리고 좀 이게 시간이 지나니까 이게 달라붙지만 쫄깃함은 정말 최고입니다. 역시 손수 만든 만두는 못 이겨요. 저도 할머니가 만들어준 만두 진짜 좋아하거든요. 와, 진짜 딱 봐도 빨간 게 좀 매콤해 보이죠? 그래서 감칠맛이 더 돌아요.
만두 너무 좋아. 단무지가 하나 남았거든요. 마지막 단무지는 김치만두에게 주겠습니다. 두 개 만두가 남았습니다. 마지막 아니고 두 개 만두 들어간다. 화가 난다고. 화가 장난입니다. 맛있어요. 좀 이렇게 쫄깃쫄깃하면서 만두 속에 양념이 맛있네. 맛집이네 이 집. 마지막 만두 먹고 아깝다. 아니 아깝다가 아니고 뭐야, 아쉽다. 아쉬우면 어쩌겠어. 하나밖에 없는데, 그쵸? 맛있게 먹어보겠습니다. 진짜 최고. 괜찮아, 이따 저녁 먹을 거니까 여기서 참도록 하겠습니다. 다음에는 이 바로 온 스타일 말고 좀 더 정돈된 스타일로 찾아오도록 하겠습니다. 감사합니다. 여러분, 오늘 점심 만두 꼭 드세요.